사랑하는 어린이 여러분, 어린이날을 진심으로 축하드립니다. 모든 어린이는 놀면서 자라고 꿈꿀 때 행복하다고 합니다. 어린이 여러분, 우리 교육청은 어린이들의 놀 권리를 존중하고자 합니다. 모든 어린이가 마음껏 자유롭게 놀면서 자랄 수 있도록 놀터와 놀 시간을 충분히 누릴 수 있도록 정책을 펼치고 있습니다. 우리 교육청은 어린이의 꿈을 응원합니다. 모든 어린이가 자신이 갖고 있는 끼를 찾고 스스로 꿈꿀 수 있도록 정책을 펼쳐나가겠습니다. 어린이 여러분, 여러분은 대한민국의 내일이며 희망입니다. 자유롭게 놀고 마음껏 꿈을 펼치며 행복한 어린이로 자라나 주시기를 바랍니다. 저는 5월 5일 하루만 어린이날이 아니라 1년 365일 모든 날이 어린이날이라고 생각하고 어린이날이 되어야 한다고 생각합니다. 서울교육가족 모두 어린이가 존중받는 세상, 어린이가 행복한 세상을 만들어 나가겠습니다. 다시 한번 어린이날을 진심으로 축하합니다. 축하합니다.